하루를 시작하는 따뜻한 습관. 전기도 복잡한 시스템도 없이 오직 자연의 열로 완성되는 나만의 힐링. 맥반석이 내뿜는 원적 개선으로 몸 깊숙이 전해지는 따뜻한 힐링 에너지. 맥반석 사우나 난로의 최적화된 설계와 무동력 시스템으로 열 효율은 높이고 탄소 배출은 최소화했습니다. 오늘은 나무로, 내일은 펠렛으로, 평소엔 난방으로, 특별한 시간엔 사우나로 내가 원하는 방식으로 따뜻함을 선택합니다. 자연의 열, 기술의 완성. 파이어우드 화목 펠렛 사우나 난로 힐링으로 당신의 건강한 라이프 스타일을 완성하세요.